승재 씨는 또 뭔가 일을 벌인다. 로스터가 따로 없고 시골에서 가장 간단하게 할 수 있는 방법이 장작불로 하는 거거든요. 그래서 장작불 맛도 한번 살려보고 일반적으로 하는 그런 방법이 아니라 다른 방법으로 좀 로스팅을 해보려고요. 커피를 어떻게 볶느냐에 따라 커피 맛은 천차만별. 아무리 그래도 이게 삼복더위에 할 일인가. 근데 이거 덥겠다. 뜨거워가지고 이거 대고 있잖아. 아 정말. 손도 뜨거워가지고 이거 해야 돼. 이거 해도 뜨거워. 그러니까 이게 너무 불편해 이게. 만약에 이거에 딱 맞는 후라이팬이 있으면, 딱 맞는 거야. 그럼 껴놓으면 되잖아. 그럼 볶기만 하면 되는 거 아니야? 근데 이게 이렇게 흔들어줘야 되니까 안 뜨거. 아니 그냥 로스터기계를 하나 사시면 돼요. 수백에서 천만 원도 넘고 그래요. 로스터기계. 몇 천만 원도 하고 그래요. 그리고 저렴한 걸로. 그리고 공간도 되게 많이 차지하고 저희가 이게 편해요. 빨리빨리 하려면 도시를 떠나오지도 않았을 거다. 이럴 땐 부부가 똑같이 긍정의 달인. 궁여지책이라도 나만의 개성이 될 수도 있다는 거다. 가장 맛있는 커피는 갓볶은 원두로 먹는 커피가 제일 맛있어. 야심만만 승재 씨의 오늘의 커피. 향긋한 커피 향이 다가온다. 향기는 좋은데? 커피 한 잔의 여유. 그래도 도시에 비하면 가난하고 불편한 생활. 그럼에도 삶이 만족스러운 이유는 아주 작은 이유에서다. 두 가지가 가장 지금까지 좋았죠. 하나는 전화를 안 받아도 되는 거. 시도 때도 없이 이제 전화를 받고선 뭐 잘 때도 머리맡에 놓고 그랬었는데 전화를 안 받아도 된다는 거. 전화기도 없어요. 어디 있는지 몰라도 될 정도로 전화를 안 받아도 되니까 마음이 편하고, 두 번째는 낮에 일하고 깜깜해지면 자고. 그 두 가지가 직장 생활을 한 제 입장에서는 그 두 가지가 가장 좋은 일이죠. 그렇게 얘기하면은 이 사람은 당연한 거 아니냐고, 이제 이렇게 당연한 건데 왜 그게 뭐가 좋냐고 이제 이렇게 생각을 하죠. 그 당연한 것도 못 누리고 이제 산 거죠. 근데 어쩌면 지금이 가장 좋은 시기일 수 있을 것 같아요. 그러니까 뭐든지 약간 시작할 때가 좋잖아요. 뭐 연애도 시작할 때가 좋고, 뭐 학교도 처음 가볼 때가 좋고, 그런 것처럼 저희도 이제 귀촌한 지 얼마 안 됐으니까 이제 뭐 이런 것들도 다 새롭게 보이고 이제 새로운 삶을 시작한 거니까 지금이 가장 좋은 시기 같고, 이제 이 시기가 조금 더 지나면 이제 저희한테도 이제 어려움이 올 것 같긴 해요.